물놀이하기 좋은 계곡 파보, 경상북도 문경 용추계곡. 아름다운 경치와 함께 자연 그대로의 계곡에서 시원하게 물놀이를 즐길 수 있습니다. 팝4, 충청북도 괴산 화양동 계곡. 넓은 바위와 맑은 물이 있어 피서지로 인기가 많습니다. 팝3, 전라북도 완주 모악산 계곡. 시원한 물놀이와 함께 주변 등산로에서 산책을 즐길 수 있습니다. 팝2, 강원도 인제 내린천. 맑은 물과 울창한 숲이 어우러져 자연 속에서 여유를 즐기기 좋습니다. 팝1, 경기도 가평 용추계곡. 깨끗한 물과 주변 자연경관이 아름다워 가족 단위로 많이 찾는 인기 명소입니다. 여러분들만 알고 있는 숨은 계곡 명소를 댓글로 알려주세요.